พระขัน ณ ทางสถานีวิทยุแห่งนี้ ขอขอบใจ๋ต่อเจ้าหน้าตี้ทุกท่านทุกคนตี้อำนวยความสะดวก ในก๋านถ่ายทอดธรรมะ เผยแผ่ธรรมะ หื้อแก่ปี้น้องญาติโยมตี้ใคร่ในธรรมได้ฮับฟังกั๋น ขออนุโมทนาต่อน้ำจิตน้ำใจ๋ของญาติของโยมทุกท่านทุกคน ตี้ได้ติดต๋ามฟังรายก๋านปกิณกะมาด้วยดีตลอด เอาละ ก่อนตี้จะอู้หยัง เฮามาปู๋จารัตนตรัยเนาะ ไหว้พระไหว้หยังกั๋นนี้ก่อน อะระหังสัมมาสัมพุทโธภะคะวา พระผู้มีพระภาคเจ้า เป๋นพระอรหันต์ ดับเพลิงกิเลสเพลิงทุกข์สิ้นเชิง ตรัสรู้ชอบได้โดยพระองค์เอง พุทธังภะคะวันตังอะภิวาเทมิ ข้าพเจ้าอภิวาทพระผู้มีพระภาคเจ้า ผู้รู้ผู้ตื่นผู้เบิกบาน กราบพระพุทธ สวากขาโตภะคะวะตาธัมโม พระธรรมเป๋นธรรมตี้พระผู้มีพระภาคเจ้าตรัสไว้ดีแล้ว ธัมมังนะมัสสามิ ข้าพเจ้านมัสก๋านพระธรรม กราบพระธรรม สุปฏิปันโนภะคะวะโต สาวกสังโฆ พระสงฆ์สาวกของพระผู้มีพระภาคเจ้า ปฏิบัติดีแล้ว สังฆังนะมามิ ข้าพเจ้านอบน้อมพระสงฆ์ กราบพระสงฆ์ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธังสะระณังคัจฉามิ ธัมมังสะระณังคัจฉามิ สังฆังสะระณังคัจฉามิ ทุติยัมปิพุทธังสะระณังคัจฉามิ ทุติยัมปิธัมมังสะระณังคัจฉามิ ทุติยัมปิสังฆังสะระณังคัจฉามิ ตติยัมปิพุทธังสะระณังคัจฉามิ ตติยัมปิธัมมังสะระณังคัจฉามิ ตติยัมปิสังฆังสะระณังคัจฉามิ อิติปิโสภะคะวา อะระหังสัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถาเทวะมนุสสานัง พุทโธภะคะวาติ ยันตุนนิมิตตัง อวะมังคะลัญจะ โยจะมะนะโป สะกุณัสสะสัตโธ ปาปะกะโหโต สุปิณัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ ยันตุนนิมิตตัง อวะมังคะลัญจะ โยจะมะนะโป สะกุณัสสะสัตโธ ปาปะกะโหตุ สุปิณัง อะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาณะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะถิตัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะ มะนะโภ สะกุณัสสะ สัทโธ ปาปะกะโหตุ สุปิณัง อะกันตัง สังฆานุภาเวนะ วินาสะเมนตุ ยะโต หัง ภะกินิ อะริยะยะ ชาติยะ ชาโต นาปิ ชานามิ สัญจิจจะ ปาณัง ชีวิตา โวโรเกตา เตนะ สัจเจนะ โสตถิ เต โหตุ โสตถิ คัพพัสสะ โพชฌังโค สัตติ สังขาโต ธัมมานัง วิจโย ตถา วิริยัมปีติ ปัสสัทธิ โพชฌังคา จะ ตถา ปะเร สมาธุเปกขะ โพชฌังคา สัตเต เต สัพพะทักขิณา มุนินา สมะทักขะตา ภาวิตา บะหุลีกะตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา เอกัสมิง สะมะเยนะ โถ โมคคัลลานัญจะ กัสสะปัง กิลาเน ทุกขิเต ติสโส วา โพชฌังเข สัตตะ เทสะยิ เตจะ ตัง อภินันทิตวา โรคา มุจฉิงสุ ตัง คะเน เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา กะถะ ธัมมะราชาปิ เกลัญเยนะ ปิปิริโต จุณฑะเถเรนะ ตัญเยวะ ปะนะเปตวานะ สาทะรัง สัมโมทิตวา จะ อัพพะทา ตัมหาวุฏฐาสิทานะโส เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา ปะหีนา เตจะ อัพพะทา ติณณัมปิ มะเหสินัง มัคคาหัตถะกิเลสาวะ ปัตตานุปัตติธัมมะตัง เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา สักกัตโต พุทธะรัตะนัง โอสะถัง อุตตะมัง วะรัง หิตัง เทวะมะนุสสานัง พุทธะเตเชนะ โสตถินา นัสสันตุ ปัททะวา สัพเพ ทุกขา วุปัสสะเมนตุ เต สักกัตโต ธัมมะรัตะนัง โอสะถัง อุตตะมัง วะรัง ปะริลาหูปะสะมะนัง ธัมมะเตเชนะ โสตถินา นัสสันตุ ปัทวา สัพเพ ภยา วุปสะเมนตุ เต สักกัตวา สังฆรัตนัง โอสถัง อุตตมัง วรัง อาหุเนยยัง ปาหุเนยยัง สังฆเตเชนะ โสตถินา นัสสันตุ ปัทวา สัพเพ โรคา วุปสะเมนตุ เต นัตถิเม สรณัง อัญญัง พุทโธ เม สรณัง วรัง เอเตนะ สัจจวัจเจนะ โหตุ เต ชยมังคะลัง นัตถิเม สรณัง อัญญัง ธัมโม เม สรณัง วรัง เอเตนะ สัจจวัจเจนะ โหตุ เต ชยมังคะลัง นัตถิเม สรณัง อัญญัง สังโฆ เม สรณัง วรัง เอเตนะ สัจจวัจเจนะ โหตุ เต ชยมังคะลัง อัตถิ อุณัสสะ วิจโย ธัมโม โลเก อนุตตโร สัพพะสัตตะ หิตัตถายะ ตรงกั๋น อะหิ เทวะเต ปริวัชเช ราจะทันเต อะมนุสเสหิ ปะวะเก พยัคเข นาเข วิ วิเส ภูเต อะกาละมะระเณนะ วา สัพพัสสะมา มะระณะมุตโต ทัพเพ ตวานะ กาละมะริตัง ตัสเสวะ อานุภาเวนะ โหตุ เทโว สุขี สัตถา สุตตะสีลัง สมาทายะ ธัมมัง สุจริตัง จเร ตัสเสวะ อานุภาเวนะ โหตุ เทโว สุขี สัตถา ลิขิตัง จินติตัง ปูชัง ธาระณัง วจนัง คารุง ปะเรสัง เทสนัง สุตวา ตัสสะ อายุ ปะวัตตะติ ติ ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทา โสตถี ภะวันตุ เต บทพุทธานุภาพ ธัมมานุภาพ สังฆานุภาพ บทสาธยายมนต์อันศักดิ์สิทธิ์ โพชฌังคปริตร ยันตุนนิมิตตัง สักกัตวา อัตถิ อุณัสสะ วิจโย บทศักดิ์สิทธิ์เหล่านี้จงมารักษายังตนตั๋วข้าพเจ้า ญาติโยมหญิงจายทุกท่านทุกคน แม้นว่าตนข้าพเจ้าและโยมได้ตรงโรคาพยาธิเจ็บไข้ได้เป๋น ได้ป่วยในสรีระร่างกาย นอกร่างกาย ทุกส่วนในสรีระ หมอยุกหมอยาบ่หาย กิ๋นยาบ่หาย ขอพุทธานุภาพ ธัมมานุภาพ สังฆานุภาพ บทมนต์อันศักดิ์สิทธิ์เหล่านี้จงมากำจัด ยังโรคภัยไข้เจ็บต่างๆ นานาตี้เกิดมีในสรีระร่างกายของข้าพเจ้าและญาติโยม อันตรธานวินาศสันตุ หาย มีสุขกายสบายใจ๋ เดินตางไปเหนือใต้ตกออก ไก๋และใก้ทุกสารทิศก็เดินตางด้วยความปลอดภัย ปราศจากซึ่งโจรภัย อัคคีภัย อุทกภัย วาตภัย โรคภัย อุบัติภัย ไปก็มีชัยชนะ มีโชค กลับมาก็มีโชค มีชัย มีสติและปัญญา บ่ตั้งตั๋วตนอยู่ในความประมาท แม่นว่าญาติโยมทำก๋านก๊าก๋านขาย ก๊าแม่นขายมันได้กำรงกำไรมากๆ เยอะๆ เพื่อจ๋ำเริญกิจก๋านงานหน้าตี้ยิ่งๆ ขึ้นไป ประกอบด้วยอายุ วรรณะ สุขะ พละ จงบังเกิดแก่ทุกท่านเทอญ กรมอุตุ กรมอุตุประกาศบอกตักเตือน ต๋ามตี้เฮาฮู้เฮาหันต๋ามข่าวต่างๆ ว่าในประเทศไทย ฝนยังตก พายุยังหนัก ลูกเห็บก็มีเยอะ มันแปรปรวนอยู่ตลอดเวลา แต่บ่ควรดีประมาท ระยะนี้เฮายังปลอดภัยอยู่ นับตั้งแต่เมื่อตะวันวามาจ๋นเถิงปัจจุบันบ่าเดี่ยวนี้ 24 ชั่วโมง พวกเราและโยมก็โชคดี ขอโชคดีอย่างนี้อยู่ไปนานๆ ได้ค้ำจูบวรพุทธศาสนา 120 พระวัสสาด้วยจริง เพราะว่าฉันเจ๊าแล้วก็อยู่วัด ฉันเพลก็อยู่วัด แต่ได้ปบได้ปะกับญาติกับโยม ตี้มากระทำบุญคล้ายวันเกิด ก็ได้อู้ได้จ๋า ได้นั่งสนทนาปราศรัยกั๋น เกี่ยวกับเรื่องพระธรรมวินัย ประก๋านสำคัญเรื่องตุ๊เรื่องพระ เรื่องนั้นเรื่องนี้ จิปาถะ โอ้ เป๋นจาใดบ่ล้ำบ่เหลือหลวงป้อ พระสงฆ์องค์เณรอยู่วัดอยู่วาบ่าเดี่ยวนี้ อะหยังก็มีก้าข่าว ก็เดี๋ยวก็มีก้าข่าว เป๋นข่าวบ่ดี อาตมาก็เลยอู้ไปว่า เออ ตุ๊ก็ดี เณรก็ดีเนาะ มันก็สัตว์ มันก็คน มันก็มนุษย์ ต่างต๋นต่างคนก็มีกรรมเป๋นของตั๋ว กรรมก็มี เวรก็มี ทุกคนนั้นหนีกรรมไปบ่ป๊น กรรมมันปรุงแต่ง กรรมมันหื้อผล ทุกคนจะเป๋นไปอย่างนั้น จะหลบจะหลีกจะหนีตึงป๊น จะได้บวชบ่ได้บวชก็ต๋าม กรรมคือก๋านกระทำ ถ้ากระทำในสิ่งตี้ถูกต้อง มันก็ไม่มีปัญหา ถ้าทำสิ่งตี้บ่ถูกต้อง มันผิดศีลผิดธรรม กำสอนของพระพุทธเจ้า มันก็มีปัญหา ถ้าเปิ้นบ่ฮู้กาครับว่ามันผิดมันถูก ทุกคนมันก็มีฮูอยู่ในจิตในใจ๋ บ่ว่าโยม บ่ว่าอาตมา เฮาก็ฮู้อันใดผิดอันใดถูก อย่างเถิงวันเนี้ย เฮาก็ฮู้ว่าดื่มเหล้า ดื่มเมรัย สิ่งเสพติดมันผิด ทั้งกฎหมายผิด ทั้งศีลทั้งธรรม เฮาฮู้ แต่ทำไมคนจึงดื่ม ทำไมคนจึงเสพกั๋นอยู่ ก็เพราะมันขาดสติ มันขาดศีลขาดธรรม ฉะนั้นสิ่งเหล่านี้จึงเป๋นปัญหากับสังคม องค์สมเด็จพระสัมมาสัมพุทธเจ้า ขนาดว่าพระองค์จะดับขันธ์ปรินิพพานแล้ว พระองค์ก็ยังได้ตรัสปัจฉิมโอวาท เมื่อแก่พระอรหันต์ตังหลาย ตุ๊เจ้าตังหลายได้ฮับฟัง เปิ้นว่า ดูก่อนภิกขุตังหลายเหย บัดนี้เฮาตถาคตเนี่ยขอเตือนต้านตังหลายว่า สังขารตังหลายมีความเสื่อมเป๋นไปต๋ามธรรมดา ต้านตังหลายจงยังทำความบ่ประมาท หื้อเถิงพร้อมเถิด อันนี้เป๋นวาจ๋าครั้งสุดท้ายของพระพุทธเจ้า ตี้ตรัสสอนแก่พุทธบริษัท มันมีใผตี้จะมาห่วง แต่เฮาทุกคนนั้นก็ฮู้ ว่าพระพุทธเจ้าสอนหื้อละความชั่ว หื้อสร้างความดี ละอกุศล ทำกุศล บ่ว่าตางก๋าย ตางวาจ๋า ตางด้านจิตใจ๋ คนเฮาเนี่ย ฮู้ตังฮู้ มันก็ยังทำผิดอยู่ เหมือนธรรมค่าวธรรมนิยายตี้อาตมาภาพเคยเตสน์ จ๋ำปาสี่ต้นนั่นน่ะ อาตมาจะขอยกตัวอย่างบางส่วน ญาติโยมได้ทำ คือปฏิบัติ และหื้อได้ละในสิ่งตี้ชั่ว ธรรมนิยายเรื่องนี้มีตึงดีบ่ดี พระเจ้าจุลนีนี่ ท่านตังหลาย มีมเหสีสององค์ คือเมียหลวงเมียน้อย เมียหลวงจื้อว่านางปทุมมา เมียน้อยจื้อว่านางอัคคี ฟังจื้อหัวเนาะ อัคคีนี่มันไฟเนาะ มันฮ้อน พญาจุลนีอยากจะได้ลูกเต้าสืบแตนตระกูล บอกหื้อศรีภรรยาตังสองนั้น อธิษฐานขอลูก เพื่อว่าจะได้นั่งแท่นแตนในโอกาสข้างหน้า นางปทุมมาก็ถือศีลปฏิบัติธรรม อธิษฐานขอได้ลูก นางอัคคีก็เช่นเดียวกั๋น แต่นางคนนี้ปากหวานก้นส้ม ในตี้สุดมา นางปทุมมาได้ลูกตึงสี่คน นางอัคคีเนี่ย เกิดความอิจฉาริษยาขึ้น กั๋วว่าลูกของนางปทุมมาจะได้เป๋นใหญ่เป๋นโต กั๋วพญาเจ้าเมืองจะไปฮักลูกของนางปทุมมาและฮักนางปทุมมา ด้วยความอิจฉาริษยากลับก๋ายเป๋นความแค้น ความอาฆาตพยาบาท นางปทุมมาเกิดลูกมา นางอัคคีเนี่ย ญาติโยม มันบ่ดีใบ้บ่ดีเหง้า บอกหื้อนางใจ๊ตังหลายนั้นเอาหมามาเปลี่ยน เอาสี่กุมารไปถ่วงน้ำ เอาไปฆ่าไปหยัง แล้วก็ไปอู้ผัวของตั๋วเองว่า นางปทุมมาน่ะ เป๋นกาลีบ้านกาลีเมือง เกิดลูกมาเป๋นหมา ถ้าป้อพญาบ่เจื้อไปผ่อเต๊อะ พญาจุลนีไปหันเป๋นอย่างอั้น โขด บ่ถามเหตุบ่ถามผลหยังสักอย่างอะ แต๊บ่แต๊ จริงบ่จริง โม้ จ๋ำเหล่าอำมาตย์เสนาตังหลาย ผู้ข้าตังหลาย เอานางปทุมมาไปฆ่า ลงโต้ษ แต่มีอำมาตย์ผู้เฒ่าผู้แก่มากด้วยสติปัญญา ก็บอกฆ่า เอานางไปเป๋นจ่าเลี้ยงหมูเหีย ปทุมมาได้รับตุ๊กข์ นั้นก็เพราะกรรมของนางในอดีตชาติ ได้พลัดพรากลูกเต้า พญาจุลนีก็หูเบาเจื้อง่าย ค คนหูเบาเนี่ย ญาติโยม ใผมาอู้หยังเจื้อหมด ยุคปัจจุบันนี้ซ้ำง่าย เปิ้นหลอกกั๋น พวกอะหยังก็จะเตือนแก้หมู่นะ ญาติโยมหมดไปเป๋นแสนเป๋นล้าน หลายล้าน หลายสิบล้าน ทั้งได้เป๋นข่าวตลอด เปิ้นตกทองหล่อ ก็เก็บก็เอา เปิ้นเอาหวยป๋อมมาขายก็เอา ฮู้ก็ฮู้ เป๋นข่าวอยู่ตลอด แต่ทำไมเอา เพราะมันบ่มีธรรม มันมีความโลภ มีความอยากได้ เนี่ย ก็จึงทำสิ่งเหล่านั้น หลง อย่างบางคนเป๋นผัวเมียอยู่ด้วยกั๋นเนี่ยโยม คนนั้นมายุยง คนนั้นมายุแหย่ ยุผัวแหย่เมีย เอาเหตุเอาผลหยังอะ ก็เดี๋ยวผิดหัวกั๋น ตี๋ลูกคุยกั๋นละ ต๋าปามละ หย่าร้างกั๋นละ นางอัคคีเนี่ยตั๋วอิจฉาริษยา มันเลยอยู่บ่เป๋นสุข ต้านตังหลาย เป๋นตั๋วยุยงยุแหย่ ภายในครอบครัวถ้าเจออย่างอี้ก็เดือดร้อน หมู่บ้าน ตำบล อำเภอ จังหวัด ระดับประเทศชาติ เถิงวันเนี่ย ยุยงยุแหย่กั๋น กูว่ามึง มึงว่ากู ต่างคนก็ต่างใส่ไฟกั๋น ทุกคนเป๋นอัคคีหมด ดูสิ คนเฮาเนี่ย พุทธเจ้าสอน บ่หื้อตั้งอยู่ในความประมาท เธอตังหลายจงยังไม่ประมาท ด้วยความประมาทเลินเล่อเผลออกเผลอใจ๋ ไปทำสิ่งตี้ชั่วร้าย มันก็เลยเดือดร้อน บ่ว่าภายในภายนอก ฉะนั้นก็จึงขอฝากไว้เป๋นข้อคิดสะกิดใจ๋กับต้านผู้ฟัง วันนี้ปะกั๋นเน่อตี้วัดสันติ อำเภอสันก๋ำแปง จังหวัดเจียงใหม่ เวลาประมาณ 20 นาฬิกา 8 โมงเมื่อคืน ปบกั๋น งานศพของครูบาอาจ๋ารย์ ตี้วัดสันใต้ อำเภอสันก๋ำแปง โยมใผมีเจตนาจะจ้วยสนับสนุนก๋านบรรพชา ปิดภาคฤดูร้อน จะบวชวันตี้ 25 เมษา เจิญเน่อ ต๋ามก๋ำลัง เจิญเน่อ เอาละ วันนี้อู้จ๋าไปมาเป๋นเวลาปอดี อายุ วัณโณ สุขัง พลัง ปบกั๋นใหม่ โอกาสหน้า เจริญพร สวัสดีครับท่านผู้ฟังที่เคารพ ธรรมสาระวันนี้